প্রধানমন্ত্রী মোদী আর অমিত শাহর পিছত নির্বাচনী ডঙ্কা বজালে বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডা। কোকরাঝার, দরং, ওদালগুড়ি আর গুয়াহাটি সমষ্টির প্রার্থীর প্রচার। নির্বাচনী সভাত কংগ্রেসক চোকা সমালোচনা বিজেপির সভাপতিগুলো। কংগ্রেসের বঞ্চনা আর প্রতারণার খতিয়ান দিলে নাড্ডায়। বেয়া দিন মনত না রাখিলে ভাল দিনের মহত্ব বুঝি পো না যায় বলে কংগ্রেসের কুকর্ম সমালোচনা নাড্ডার। উত্তর পূবক অন্ধকারত রখাটোই আছিল কংগ্রেসের নীতি। কংগ্রেসে তথা উত্তর পূবর জনগোষ্ঠীবর মাজত সিঁচিছিল বিভেদর বীজ। কংগ্রেসের নীতি আছিল ভাগ ভাগ করা, কিন্তু মোদিয়েহে উত্তর পূবক এক করিলে। अगर अंधेरा समझ में ना आएगा तो उजाले का महत्व नहीं समझ में आएगा। अगर बुरे दिन याद नहीं रखोगे तो अच्छे दिन का महत्व समझ में नहीं आएगा। क्या था कांग्रेस की नीति? आपको अकेलेपन में रखो, आइसोलेट रखो, आपको अंधकार में रखो, आपको इग्नोरेंस में रखो, आपको इग्नोरेंस के साथ साथ आपको अलग थलग रखो। आपको जोड़ने का काम किसी ने किया तो वो एनडीए की सरकार, मोदी सरकार और हेमंत बिस्व शर्मा की सरकार ने किया। कांग्रेस और अमूलत उत्तर पूबक गुरुत्व नीतियार अभिजुक तुली नाड्डाय कय एटा समय आसिल दिल्ली दूर आसिल, किंतु एतिया दिल्ली दूर नहय बुली कोराय दिले नाड्डाय। पहले क्या था? पहले दिल्ली दूर थी और आप दिल से भी दूर थे। आज मोदी जी के नेतृत्व में न दिल्ली दूर है, न आप दिल से दूर हो, आप हमारे नजदीक हो, इसको हमको समझना चाहिए। কোকৰাঝাৰত UPPLৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ নিৰ্বাচনী প্ৰচাৰ চলাই জে পি নাড্ডা। নিৰ্বাচনী সভাত জে পি নাড্ডাই অভিযোগ কৰে যে মৰুভূমিত আন্দোলনৰ সময়ত কংগ্ৰেছ আছিল নীৰৱ দৰ্শক, কংগ্ৰেছে ভাতৃঘাতী সংঘাতক দিছিল উচতনি, কংগ্ৰেছৰ ষড়যন্ত্ৰ আৰু পৃষ্ঠপোষকতাতে মৰুভূমিত হৈছিল ভাতৃঘাতী সংঘাত। কিন্তু নরেন্দ্র মোদী আর অমিত শাহর নেতৃত্ব বড় শান্তি চুক্তিরে মরুভূমিত শান্তি স্থাপন করা হল। মোদীজি নে নর্থ ইস্ট কো মেইন স্ট্রিম মে লানে কে লিয়ে অষ্ট লক্ষ্মী কহা আর অষ্ট আধার ক্যা থে? সবসে পহলা শান্তি, জো বড়োল্যান্ড জো কোকৰাঝাৰ মে আই ও শান্তি লানে কা কাম কিয়া। কোকৰাঝাৰর পিছতে ওদালগুড়ির ভেড়ভেড়িত দরং ওদালগুড়ির সমষ্টির বিজেপি প্রার্থী দিলীপ শইকীয়ার হয়ে প্রচার চলায় জে পি নাড্ডায়। जो उत्साह, जो उमंग और जितने लोग यहाँ उपस्थित हैं, इससे ज्यादा लोग सड़क पर मेरा इंतजार कर रहे थे, ऐसे उत्साह उमंग के साथ आप इस चुनाव में लगे हैं, ये मुझे आश्वस्त करता है, ये मुझे विश्वास दिलाता है कि आपने दिलीप सैकिया को लोकसभा में फिर से भेजने का मन बना लिया है और आप उनको भेजने के लिए तैयार हैं। ওদালগুড়ির পিছতে গুয়াহাটি সমষ্টির প্রার্থী বিজুলী কলিতা মেধির হয়ে দুধনৈত জে পি নাড্ডায় এক বিশাল নির্বাচনী সভাত অংশ লয়। নাড্ডার লগত বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতা, বিটিআরর মুখ্য কার্যবাহী প্রমোদ বড়ো উপস্থিত থাকে। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী, ওদালগুড়িৰ পৰা ৰিপুণ জয়নাথ আৰু দুধনৈৰ পৰা অৰূপ নাথৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।